Ari, Ipaglugna Polo, Hococlo, Dor Bina, Asu Serisawa Bayetu Guale, Motuk Bamutabuniki, Taxola took Dogana Kimiwe, Mutron News Taxonilo, with a su Oko Dogana to Kokwa Denirki. Papu Boglado left forward the Boganula Tikwa that I was a Bakara Takera Thaler to Kaya Mutra Korebu. Okay, Mono. Who are Pugla? No. A board of that Tikwatan, no, not any. Yeah, Lepet or that Tikwatan or Lepet or Tikwana. That Tikwa the plane in a Sarapella Joe to seek me the. Kito kisit nini ne tiki ye mutokore bobara la ora lid beba kara ora gota wa klem la papura ka mamu basa we lucky ne bana hu bala pya su masoro ra pgf ter pane hi ne wada ta kweta ya apoko ne awate hi ne wada kweta ya dile ne uta su awa du tinya ba katia mono be awate hi ne ta kweta ya ne kholo le When it's a key, yeah, about in here where quite a few of whom that look for cold, they put on your clay, leg key, the door, square or tower, that ordinary, for good in it, the your suit or a poor big year for the look at two of that block on our window or a block on our way. He knew that I went in the claim cool block. Then you know he never claimed cool to block on any. I went in a veil of Ducordi, Lolo, I went in Brigadelle, come on more, a chuckle, penny the top of the lure. I went in Matt Homono. I went up the Javin, I went veil of that. Bukomuko, keep back, keep by any. No other way, short over that, a tower or. Not a little loot, you know, I went in the attack for that long, and I went to Chicago and Danny. But I went Nepal, okay, but my data for food or any. I wear cane in it, I wear cholo, I don't see go, the can in it. I went to the matter of Benjamin in the Toshigola. I will let my data or let you out in the food, all the cocoon in it. Well, they put in it, but then it took up home again. I was in it after they are there. I played in their Pokemon. Me, Tabulana. The Patatiqua Sumania to play on a Saddle Lajur light, hot the thought of the Kiki, let us see your thought in a La Canyatu Mudora Paya to Miggy, PGF to Miggy, a person where that do get away. เปบลอลีเลดอตับัดดุบัติโอเทลเลมอเนซาลาเฟลลาอยู่ลีทอดอซอลเลติเลติชีอะดอมชาเลนอเลติชีอะดอมชาเลนเดดีปคุณนาเลตัมเมญาเลติดีคุณนาติปาชอโนเวดาเกจอพอกูเลตับปาปูอะเลตัดดุเกโรเวดาโอเวดาซาชินลุยบลอญาโน แล้วถ้าดูแค่เวลาใช้ชีวิตบล็อกเนี่ยพวกคุณนี่วันนี้ดูดาบัดดูอะไรนี่ลูกชิคกี้ก็ดูซีอะไรนี่ใช้ชีวิตก็อะไรนี่ตับปลาตอนนี้วันเลยคุณอะไรทำเนี่ยที่ว่าตับไปนี่ตอนดูดาอาเกสีนี่ซีอะไรกินดูตอนอาเกสีนี่บัดดูเอลวีดูตอนนี่มีเลยดีเย็นนี่เอาไว้ให้หลอนตาชีตุกี้เย็นนี่อุดมก้า ก็ดูดาเลยมีประโยชน์สิ่งบางส่วนอุปกรณ์นี้เอาไว้ข่าวไว้ได้เอาไว้ในชุดของผมเลยหรือผู้บริจิตรเราอุปกรณ์นี้หาจุดไว้เดี๋ยวผู้พันดูเย็บเลยเดี๋ยวเอาไว้ในดูดาขาดก็โดนเวลาก็เมื่อแล้วคอกเล็บเทสมปลอกหอกหัวเป็นนี้ ก็ปลอกไปนี่เอาไว้ในคาร์กโดไว้เดอะบล็อกยี่เดอะเอ๊ะแต่วันนี้นี่ป้าตัวผู้เล่าเลยอีทุท่านนี่เอาไว้เดี๋ยวทว่าชื่อในนิทานไปนี่เนาะก็นี่ประโยชน์สื่อเล่าแค่จอมยาไปนี่คาร์กโดแต่ตัวผู้คิดไปนี่จะปลอกเลยเนาะไปนี่
lolo the key is not of one in the when a cow with a gumler admittedly lay up a key to one in the redo of a nanny key do. I mean, a papu one in the hour, a gumler, a tall, a gumler, in a papu in the gumler, a cladagan in it. I wear a key over a seductor. No, they don't pop out before I mean a thumb, but then we can talk a two-way neighbor. Anyway, you mean I shall out along how do you hack on it? You dare McCoy in the shall out and up in my toilet 2 minutes. But you're in the store, Lolo. I want in the look of one in the store, no? He thought shall out of it. Let me know to keep up. How do you badu Ultagam or Milia see normal? How do you not have a door? Some learn I can learn to see a thought of we had a Tabadu Bati, that's the Tabadu Sikovano, Labadu Bati Bati. I'm in the double. Double law. So, but that's equal to the tea, Bakala, Takerata, Takala, Takerata, little boy, Venela, Cotula, BGF, Atahutagi, Kotagane. Well, to get the other one teaching the Amo. Repair, $60 ก็โทรมาเนาะอะไรที่ไปอยู่นี่ใครไปก็โทรอย่างนี้แต่ที่ผู้กองก็กำเริบที่จะพาเขาดูเอาไว้ที่มาต่อแต่อุ้งยอดจอได้ผู้สารเนี่ยวันนี้จะนอนมาเช้าไปอุ้งยี่หมอนเนาะแต่เรื่องมาเนี่ยพ่อพูดเรื่องคือเวลาจะโดนแต่ผู้ทัศน์เสด็จเนี่ยคันนี้วันนี้เอาไว้ดูดเลือดอะไรก็ชอบผู้สารเถื่อนเลยคือเวลา เอาไว้ในนี้ตะกุทูเลยไม่ต้องผู้ตัดเทิดที่เลยไม่ให้ดิกันหลายอย่างนี้รัดรัดอะไรก็ใช่ยังยิ่งน้อยจะซื้อกองพวกนี้บ้าตายยิ่งเลยบ้าต่อปัดพาสิโกเวลาดีนี้ต่ออาการเขาเนี่ยนี่จะต่อบีจีเอทุกคนนี่เพลย์จะคือเลือกไปเลยขาดเดียวบ้าบ้าเจ้าโอ้สกีซ้อนนี่เอาไว้ขาดชูเวลาสกีเย่อะไรนี่เลยตั้งเป็นยามบ้านเนาะหายไปได้เมปรีปลอบหันเลยนี่นี่ขาดไปสกีเย่กว่าเดิมบล็อก ตอนเลือกเอาไว้ในนี้เลือกเวทวอบูให้ในเลือกเขาไว้ขาลูกคู่ให้ในเขาเวลาตบล้อจันทร์เนี่ยพ่อคู่เดือเลือกเอาไว้อู้เวลาเพนเนี่ยพ่อคู่ในนี้เลือกตาบ้ากี่คู่หรอตาดีเนี่ยพ่อคู่เลือกสกีเนี่ยเลือกทอกขาไว้ที่เลือกขาไว้ที่จันทร์นี่หรอตอนเลือกเลนี่หรอขาเนี่ยพ่อคู่เลือกตาบ้าดูบัตรที่เดือบีเจเขาดูอู้ตอนเลือกสกีเนี่ยแบบเขาดูตาบ้าดูบัตรที่เขาดูตู้บ้าไปเอาไว้ปรับท่านนี่ไปดูตู้บ้าจันทร์นี่ เรื่องบัตรบัตรที่เบื่อกันที่เบื่อกันเบื่อเขาดูเอาไว้ปรับท่านนี่ไปดูตู้บ้าจันทร์นี่ซูมิญาตัดเพลอะที่ก็ซูมิญาตัดเพลอเนี่ยเลิกเปิดมือตรอการีปุ่นเนี่ยก็เช่าดัตเซบิโมอะเข้าใจเนี่ยมาสู้รอตาหูตาแก่อาเกตเนี่ยก็ซาเพลิดเปิลมาเข้าใจไม่กลัวเขาเนี่ยซูมาสู้รอเนี่ยอาหูเกวิดานี่เนี่ยเลิกก็เช่าตัดเบิลเลยเนาะ ก็ใช้สบิลเลยเนาะบ้านเรานี่เอาไว้เลือกบุษกุชานายนี่เลือกหลักคอร์ดคู่เดียวหูเกวจีเลือกคู่นี้คู่ตัวคู่เกวจีเนาะตอนเลือกเลือกคู่ชานายนี่เลือกเอาวันนี้เนี่ยบ้าจุดรอหรือเปล่าเลือกเอาวันนี้พับบุกมามุกเล่มคู่หรือเปล่าเดี๋ยวหูเกวตอนนี้เลือกบุลกรูเลือกเอาวันนี้คู่ทุ่งท่ากรูว่ามุกรู มาเรียนเลิกรู้เรียนภาษาอินเดียเอาไว้คู่เก็บไว้ถ้าพอมาตีเลิกเอาวันนี้เมื่อวิกรู้คู่เก็บไปหมดเนาะตอนเลิกรู้สักก็ชาติป่ะภาษาอินเดียคู่เก็บแล้วที่ตอนเลิกเอาวันนี้ถักคอหรือป่ะเนี่ยเมื่อรู้สักก็ชาติคู่เก็บอะไรถักคอหรือป่ะเลิกถักคู่กรู้เริ่มรู้ปลอกจอมรู้ปลอกรู้เข็บกรู้คู่เก็บไปเอาไว้ก็รู้ตัวนี้ Mais, tablette.
Patati kwa suminya teti hane pakara le tupu kopo kumla pana huwa le BGM ne kaya ne sarata wada thule tehu tega le talota no aku ne me ta kai me atoji a me me atohara me kera ta le talape le kurupe le reba le mona awane de tinya pa kete ya kare kare wali uoi na ku ini lalu anakku kau tele di kau ini pa tiba tak jauh lagi lah cedewa lalu awak ni cuba kau kau kembali lagi ni aku patah tahu tu lalu awak ni kau cakori apa tu ni kau beli cedewa kau ni cuma me udah lalu awak mati mampu tak apa tu ni lah ni terbalik lagi cedewa nanti tak jauh lagi hari ini nanti lalu pa tiba tak jauh lagi lah cedewa obari tu bari bajani meme meta bidoma ta ta ti kwa alaki keter chimo koblo le peyo si mosoro ra bgf ata huta ge arodi ko khasu menya meta utak ma ta jale da tibu ko ko kumla ata pu ple go me tak ma ta jale me apo pu ade me ket shebya wa ke teja awani le ta ho ta ke khasi menya khori bagete latil la chemu mun no ri chumuni ni le yar gari ki a se latil la chedni ba na ke ero te le ta ho ta ke le kai bi ji emi ge da awana a trapa do le me pe yo tu me ge u ge ba di pa ko le me te tho lo cha da me de mala cha ve de me hu ge chu ro chi me ya ho di a we ni wa di ta ta di ta ya di ko chu ro chi ko le ho ko wo pu lo lo me chu ro di chi bu ko ko kom ti de pa di ni ni de ta di ta ya ko di ni ko ba pe le ha che ve de ke ke ro ve da pa lo ku mi ni ga a ro di ni lo lo li mi a ro di ni ko ko ro ta lu ti de pa de chi bu ko ko kom le a ka pa ni ni a we ni lu a ro ve pa ku apa kuat orang paham ni ni tak sudah cahaya mewah kuzi nasi tak cahaya ikan ini kay ikan ini curo dah le kilokau ni ni paranya amenya ni ni tapi macam le pukui ni ni papu ni tak cahaya ini tu non body wa nai kay tu wan ini le papu ni ni saya pukui sorry ni pasti dia tak kecoh ni ni kita wajah le kau mau bawa dah kuzi tak cahaya ni uli gasah kili kunya wani ni bimya deni ni ta chu ta char khai na ni ni pu chu do wa di pa ku do le bi yo su ko pa wani ni me de ti ba bo ba da ba da me ma chu do ta di ta ya di chu mo ta di ta ya ka de ko de ta chu ta char ko ki khai di pa pu lo da di pa le ba kwa che me da di chi ku ko ko kom le me ta ti pa ke le ke chi lo mo no ba kwa che me de ta ta ko ta ke di ku pa ra mo ya wani mi na ya ga ya pesi do pa ya ni lo me w lucky kita ta kha de pa da ke nya bu phu la ke hi gi ye ba ti bu ko po ke m la dir pa la ta ko ta ke sa ta di bo me bu ke da he gi ye ba ti bu ko po ke m la ko pu me gi ko kla me gi di le ma me ya e do hi gi ba ti bu ko po ke m la dir pa ko ni ni ye do de di lo apa ni pada kelu le pergi lo dah le peta kueta jago le buat lo penok sada buat peta sinyo per lo peta kueta le le pergi le penok sada si lo kau buat lo pergi lo dah lo ni le per hakui lo choki de warga lo per hamamba do pagu warga pagi juga tak peta jata normi ba perlu bagi dah peta tak kueta jago pergi lo dah le peta kueta jago lo jadi oleh pemadai pun pemadai meta le abba bloba da bak le ba pun ini ye na fer jani da je edo te poli dini la oni le peta ma di apo kun ini apo le pe yo aku ana le me su ku na le apo ka we ku lu su de nu de apo ka we su ma so ro nu de de pa ko ni awe peta peta ya dini awe de te do hi baba te do hi baba ko ni ni pergi pergi jilat sih kau pak pergi pak aku dah di tapak ni pak aku kau di dah udah le
ไปเวดาปากยองคู่แค่เลยแค่จีนี่ปากกบ้าปากพูดทอดตะโกนภาษาคู่คู่ปอบก็แล้วปากกบ้าซีเรื่องรอดโกนได้เลยไปตักไปได้ยาวอดีมานี่มาซีเดี๋ยวไปตอบไปเนื้อตาบุเวนี่ปากกบ้าเรื่องรอดโกนได้ปากกบ้ามาโกนได้เลยตาคู่ตาปอกเลยล่ะต่อไปสิ่งยากสิ่งก่อนเลยไปคู่เป็นหน้าสิ่งที่พาเลยเอาไว้ในนี้อาต้องคู่รวมแม่ได้เลือกซื้อมือดูเมื่อกี้เลือกอาเปิดตาปลาเมื่อกี้ที่ดูความเสียดความเมื่อกี้นี่โอ้ได้หรอคนเดียวที่ตาต้องคู่รวมแม่ตาหิจิเนกเล่นนี่ปามิเต้ดีแรกดีล่องอีกคนเดียวตาการรู้กุญแจคนนี้มีเวลาเลยตาเก็บเชื้อเวลาเลยเอาไว้ในนี้ก็ย้อนดอกหรือชอบผู้กระปลาละกับปลาเวลาแต่ถ้าสุดาสอตาเบลตันเนกเล่ก็เอาไว้ในนี้ก็คุบเอาจีปากันนี่ปะตากิมุปาลวิธีนี่นี่ปะชัดเท่าก็เกิดนี่ละแต่ไม่ชัดเท่าก็เกิดนี่ทำเรื่องฮอร์เอาไว้ในนี้เป็นยินหน้าเจ๊เขยเลยมือจะหนีเลยตามมาแต่เลยมือชาติหนีใหญ่อีอาปูกุยปะไม่ที่ปะดีแรกดีลอกนั่งยินนี่เลยมือไม่ชาติหนีเอาปะที่ปะเลยปูชัดไม่ได้รับบ้าเว้ยเอาเลยละปะปะชดเชยปะปะที่กี่ที่บ้าปะเลยปะปะกี่ปะบ้าปะอู้เวดินี่ก็คู่คนเดียวเลยไปยอสิมาสู้รุกป่าคนนี้เอาไว้ช่วยเชิดเอาไว้ตบบ้าบ้านนี้เลยมึงมีชาติเนี่ยไปที่เกี่ยวสิเขาไว้ก้อนดีกว่ากันเดี๋ยวนอกก็จะเอาไปหรือไม่ไปยอก็หรือได้เลยนี่ที่เราไว้ที่เชิดมาทำบ้าบ้าพวกคนนี้นะเลือดตาเกลือหลอดก็ได้เลยไปตักไปได้ยาไว้นี่นี่เพิ่มไปบ้านนี้ให้ช่วยดอกได้ก็ได้เลยปากก็เลือกกับประเทศดีบ้างเลือดไปยอก็หรือเลือดอาปูกุยอาจจะทอดไฟฮีบ้าวันนี้ฮีกิฮีบ้าวคนนี้เนาะเป็นวิปปะผู้มันโคราดเอาไว้ที่เลือวันนี้คิดค่าช่วยดอกแค่อีกคนนี้ชั่วโมงเลยบางทีรูปบ้านนี่ก็ชูดอกแต่เลือเป็นยูอ่ะคุชลี่อ่ะชูกุดเลือซึมมอสโรอาจจะนู่นใครกับบ้านหลอมมากเวียแล้วกับบ้านเตอร์เวียนี่ชั่วโมงก็เป็นเตอร์เวียเวะต่อนู่นไม่ก็เตอร์เวียลิซับดอกคนนี้ดอกชูเมียเลยตั้งสู้ทอดยี่สิบตัวกี่ก้อนหรือถ้าชินอ่ะเตอร์ปวดเตอร์ตะโกกี่ตาดอกเลือกให้อีกให้ในตามบ้านมานี่ครับอาจจะเวลาถ้าเอาหล่อไม่วิธีต่ออาจจะปวดเกตเต็ดโกกได้ชื่อเมียเขาดีชั่วโมงเลยดิปสันล้อตาเกี่ยก่อนนี่เปิดทวีซีล้อเอาคนนี้เนาะภาษาชีสหกรล้อรูปะต่อแค่อีกคนนี่ตาก็ตาแค่ไม่อุดเทเลว่าชนะกินนี่ไม่มีดีต่อเลยดีตาเลยครอบรูปเพราะคู่คนนี่เทสต์ดีพี่เลยอาปุกิดีบ้างก็แพ้ดีคีบีเกทอช่วยตัวได้เลยนี่ตากอดตาแค่นี้นี่จะเทสต์ตัวเลยดีคีบีเกทอดีซิโกบันนี่เดี๋ยวตัวเต้นนี่ดออันนี้นี่อันนี้นี่เลือกเอาไว้ตาชุดตาเช้านี่ไม่อู้เทเลบาชาตนาคีดอตาชุดตาเช้าสิ่งที่พายนี่นี่ไม่ได้ตาเลือกเอาไว้นี่นี่ไปเกทเจ้าเลยดอตัวเดียวอ๋อสิ่งเลือกอักลูเกต้าเวลาตัวเนอร์ตาเวลีตาอ๋อตาอ๋อตาอู้ตาโชแค่เล็กแค่ชิ้นนี่นี่ไม่อู้ตัวตาปลอบรอบตาเราไม่อุดรตาก็เตะก็ตอบตาเราที่เราเชื่อมุ่งนอนนี้ถ้าชูถ้าช้าใครได้กินนี้เอาไว้นี้จะมีเรื่องไอ้เฮตุบ้าวันนี้สิครับเอาไว้นี้ยัดโดนเตะสิกว่านี้หรอดนเรื่องเอาไว้นี้ถ้าชูถ้าช้าเรื่องเอาไว้นี้อาเกตเอาไว้ตาดีนี่ไม่รู้ท่อกี่ผมว่าที่พูดเลยอาตาโดนเดินถ้าชูถ้าช้ากลุ่มเลี้ยที่พักสิกว่านี้นั่นเลยเก็บอยู่เก็บคู่ว่าเลยไปตัดดอกเด็กหลอกกินตัดที่สิบกว่านี้เอ็ดดอกเจ็ดินนี่ล้มมันเนาะไม่ดับลูดออกมาเลยนี่หัวตัดเสื้อต่อละปัจจุบันตัดตะโกดับลูดออกมาไม่ดับลูเนาะ